รียมดิน ทำแปลงปลูกผักชุดใหม่ทุกคน เพราะว่าพอได้เก็บผักไปแล้วก็ต้องได้สับดิน เตรียมดินใหม่ทุกครั้งทุกรอบ เพราะว่าเป็นการพรวนดินไปนำ ยิ่งเป็นหน้าฝนจั่งซี้ก็ต้องได้ดันแปลงให้สูง ให้ร่องลึก เพราะว่าเวลาฝนตก น้ำก็สิได้ซึมผ่านลงร่องเลย น้ำสิบ่ได้ขังรากผัก น้ำขังรากผัก รากผักก็สิเน่า รากผักเน่าผักก็ตาย การดูแลมันยาก ก็เลยป้องกันไว้ตั้งแต่ตอนทำแปลง แล้วก็ก่อนหว่านเมล็ด ต้องเตรียมแปลง โดยเฉพาะหน้าฝนทุกคน เป็นการที่ต้องเพิ่ม แก้ปัญหาหลายจุดหลายอย่าง เพราะว่าหน้าฝนมีทั้งหอยทากที่ออกมากินต้นกล้าที่เกิดแล้ว ที่งอกแล้ว ต้องคอยดูแล หอยทากนี่อันตราย ออกกลางคืน กลางคืนมืดๆเขาออกมากิน กินกลางคืน พอตะวันขึ้น แสงแดดออก เขาก็ไปหลบตามมุมมืด แล้วตกกลางคืนมาเขาก็ออกมากินอีก ว่าสิเป็นนก นกก็มากินคือกัน นกกระจอก กินต้นผัก ต้นกล้าอ่อนๆ แต่ตัวหลักเลยนี่คือหอยทาก อันตราย กินแล้วตายเลย มันสิบ่กลืนหมด โดนน้ำลายแล้วเขาก็บ่โต เขาก็แคะ แคะแกนไปเลย ในเรื่องนี้ก็เป็นสิเฮ็ดแปลงใหม่ ยังบ่ทันได้หว่านเมล็ด แล้วสิเอาเมล็ดมาหว่าน แต่ว่าทำแปลงเสร็จแล้ว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด สิหว่านเมล็ดไปแล้วก็ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด สิหว่านเมล็ดไปแล้วก็แปดแปลง ยังบ่ทันหว่านอีกแปดแปลง เดี๋ยวต้องได้เอาเมล็ดพันธุ์มาหว่าน หว่านแล้วก็ต้องได้คลุมด้วยผ้า เพื่อควบคุมความชื้น ให้ต้นกล้าได้งอกทุกเมล็ด แปลงที่เฮ็ดแล้ว รอเมล็ดพันธุ์สิมาหว่าน ใช้ไม้ตีกอด เพราะว่าป้องกันดินทรุด ดินพัง เวลาฝนตก แต่คันต้นกล้างอกแล้วนี่ ต้นกล้าโต รากเขาก็สิซอยยึดดินบ่ให้พัง แต่ช่วงแรกนี่เขาต้องซอยโดยการทำกรอบ ตีกรอบ ตีกรอบป้องกันไว้ กรอบก็หาง่ายๆ ใช้ไม้อยู่ในสวนนี่แหละ กิ่งมะรุม กิ่งกระถิน ไม้ที่มีอยู่ในสวนเราก็เอามาทำ ดัดแปลงมาเฮ็ดง่ายๆ บ่ต้องลงทุน เพราะว่ารายได้ก็จากการขายผักอาทิตย์ละครั้ง ของพวกนี้ที่เราสามารถเอามาใช้ได้ก็เอามาจากภายในสวน ต้นมะรุม ต้นกระถิน กิ่งที่มันขึ้นสูง เราก็ตัด ตัดแล้วก็เอามาทำเป็นกรอบ หรือก็เศษกระเบื้องเก่า เราก็เอามาตีเป็นกรอบ อันนี้ที่หว่านเมล็ดแล้ว หว่านเมล็ดแล้วก็ต้องคลุมผ้า ตัวนี้ต้องคลุมผ้าไว้ 3 วัน แล้วควบคุมความชื้นให้เมล็ดงอก นี่พวกนี่ก็สิได้เอาเมล็ดมาหว่าน นี่คืออุปกรณ์ อันนี้ก็สิเก็บเอาไปไว้ใช้ในรุ่นต่อไป นี่กรอบเพิ่งที่ทำเสร็จเมื่อกี้ เป็นกรอบของแปลงที่ทำขึ้นมาตามพื้นที่ เฮ็ดไปตามพื้นที่ เพราะว่าพื้นที่ทั้งหม่องสูงก็สูง หม่องต่ำก็ต่ำ เราก็ดีไซน์ไป บ่ได้เน้นแปลงใหญ่ เน้นแปลงเล็กๆ น้อยๆ แต่หลายๆ แปลง พอตัดเมล็ดพันธุ์ลงดินแล้ว เขาก็จะงอกขึ้นมา ก็ต้องงอกขึ้นมาโตแล้ว เฮาก็สามารถเอาไปใช้ประโยชน์ขึ้นแผงบริการลูกค้าได้ โตงาม อวบกรอบ นี่ก็เป็นแปลงที่เกิดท่าแล้วก็งอกขึ้นมาได้ 100 เปอร์เซ็นต์ งอกสม่ำเสมอกัน ตัวบนนี่ก็เป็นโครงของฟักหอม พวกฟักหอม พวกบวบหอมไปอยู่ข้างบน บวบหอม แต่บวบยังบ่ทันติดลูก ฟักติดลูกแล้ว เป็นสวนผักเกษตรอินทรีย์แบบผสมผสานของดินบ้านนาที่คนกำลังชมอยู่นี่ ขอขอบคุณที่ให้การรับชม แล้วก็ขอกำลังแรงใจกับทุกคน คนละหนึ่งไลค์ หนึ่งการติดตามเด้อ อันนี้สวนเกษตรอินทรีย์ปลอดสาร แบบผสมผสานขนาดเล็ก แล้วก็สามารถเอาผักไปขึ้นแผงบริการลูกค้าได้ทุกอาทิตย์ตลอดทั้งปี เป็นสวนขนาดเล็ก แต่แห่งมีผักไปบริการลูกค้าได้ตลอดทั้งปีเลย โดยการหมุนเวียนปรับปรุงทุกอาทิตย์ เพราะว่าผักเก็บไปแต่ละอาทิตย์แล้วแปลงว่างก็ต้องมาปรับปรุง ปลูกเพิ่มทันที เพราะฉะนั้นว่าผักก็เลยมีไว้บริการลูกค้าได้ตลอดทั้งปี หลากหลาย หลายอย่างหลายแนว ทั้งพริก มีทั้งมะเขือ พริกมะเขือก็มี ผสมผสานทุกอย่าง หลายๆ อย่าง หลายๆ ชนิด ที่อยู่ในสวนเกษตรอินทรีย์ขนาดเล็ก บ่ได้เน้นแปลงใหญ่แปลงเล็กน้อย นี่ก็หว่านเมล็ดแล้วก็คลุมด้วยผ้า อันนี้ก็สิเป็นพริก อีกหน่อยเขาก็สิโต ติดเมล็ด ส่วนนี้ก็หว่านเมล็ดแล้ว เกิดเป็นต้นกล้าแล้ว ส่วนนี้ก็ต้นกล้ากำลังเขียวขึ้นมา อีกหน่อยก็ อีกประมาณสักเดือนหนึ่งก็สิเริ่มเห็นเป็นต้นโตๆ ใหญ่ๆ แล้ว เป็นสวนเกษตรอินทรีย์แบบผสมผสานขนาดเล็กของดินบ้านนา กำลังโต ช่วงนี้น้ำท่วม พอถ้าฝนหยุดก็มีโอกาสโผล่ ช่วงนี้เวลาฝนตกมาน้ำท่วม รู้สึกว่าสิต่ำ และอีกรอบต่อไปต้องดันแปลงให้สูงกว่านี้ ดูไปตามเหตุการณ์ แก้ปัญหาไปตามเหตุการณ์แต่ละช่วง แต่ละช่วง ไปแก้ปัญหาไป เจอปัญหาก็แก้แต่ละช่วงแต่ละจุด ตามเหตุตามปัจจัย ปัจจัยมีเท่าใดก็แก้ปัญหาไปตามนั้น ปัญหามีหยังก็แก้ไปตามนั้น อุปกรณ์ในการเพาะปลูกก็เป็นของที่ใช้อยู่ในสวน เบิดรุ่นนี้แล้วก็เก็บไว้ใช้รุ่นใหม่ ในบ่อนี่ก็มีลูกอ๊อด ลูกอ๊อดของเขียดเต็มเลย กำลังสิเป็นลูก มันสิเป็นตัวน้อย อันนี้กำลังเป็นลูกอ๊อด เป็นตัวแล้วก็มี เขียดกลางคืนก็ร้องระงม กอดกันเป็นคู่ๆ กอดกันแล้วก็ผสมพันธุ์กัน ไข่ลอยเต็มน้ำ สักอาทิตย์หนึ่งก็กลายเป็นลูกอ๊อด สวนเกษตรอินทรีย์แบบผสมผสานของดินบ้านนา ขอบคุณทุกการรับชม ขอให้ทุกคน เฮงๆ ร่ำๆ รวยๆ อันนี้ก็สิเป็นผักชีลาว เอาไว้ในกระถาง กำลังงอก ไว้ในกระถางก็มี เพราะว่าหน้าฝนนี่ เอาลงแปลงบางทีก็ดูแลยาก ก็เลยเอาลงในกระถาง ถ้าโตแล้วเขาก็ดูแลง่าย เพราะว่ากระถางน้ำสิบ่ท่วม คนนิยม มักเอาไปทำเมนูแกงอ่อม แต่ตัวนี้ยกสูง ยกแปลงสูงก็เลยอยู่ในแปลง ยกแปลงขึ้นมาสูง นี่คือกัน เป็นผักชีลาว ยกแปลงขึ้นสูง เพราะว่าป้องกันน้ำท่วม ส่วนนี้ต่ำ อันนี้รื้อกรอบเมื่อกี้ แต่ว่าต้นผักยังบ่ทันได้โต รากก็ยังบ่ทันได้ยึดได้ รื้อแปลง รื้อไม้ไปทำแปลงใหม่ ส่วนนี้ต่ำ มีน้ำนำ มีน้ำขัง นี่ก็พริก พริกสายสุพรรณ กำลังติดเม็ด เผ็ดจี๊ดจ๊าดเลย ก้นชี้เลย พริกชี้ฟ้า ผักที่ปลูกก็เป็นผักที่ลูกค้านิยม ก็นำมาปลูก เพราะว่าเวลาเอาไปบริการลูกค้าแล้วนี่ ชนิดใดที่ลูกค้าชอบ เราก็จดจำไว้ เพราะว่าเราเป็นคนไปขายเอง เห็นเอง แล้วก็ลูกค้าชอบ เราก็เอานำมาปลูก เพื่อที่ให้ลูกค้าได้รับประทานของปลอดภัย แล้วก็ของที่ชอบ สวนของเราก็เป็นสวนปลอดสาร บ่มีสารเคมีมาใส่ ใส่น้ำส้มควันไม้มาปราบพวกศัตรูพืช พวกที่บ่กลัวเขาก็เลยบ่ย้าน เขาก็เลยบ่ตาย เป็นน้ำส้มควันไม้เอามาผสมน้ำ แล้วก็รดอาทิตย์ละครั้ง เป็นพริกขี้หนู เป็นผัก เป็นพื้นที่ลุ่มต่ำ เพราะว่าขอบข้างสวนเขาถมสูงเบิดแล้ว แต่ที่ในสวนนี่ยังเป็นพื้นเดิม เวลาฝนตกน้ำที่ข้างกันที่เขาถมแล้วมันก็ไหลลงมา ทั้งน้ำฝนนำ ทั้งน้ำที่ไหลมารวมนำ ก็เลยขัง แต่ก็ประมาณชั่วโมงหนึ่งก็ยุบ ซึมผ่านลงดิน แต่คันตกบ่อยๆ ทั้งอาทิตย์นี่ก็อันตราย แต่อันอาทิตย์ละครั้งหรือสองครั้งจั่งซี้ก็พอรับได้ เป็นแปลงใหม่ที่ทำเสร็จเมื่อกี้ เอาไปก็สิได้เอาเมล็ดพันธุ์มาโรย โรยแล้วก็สิคลุมด้วยผ้า คลุมชื้นไว้ 3 วันก็สิเปิดผ้างอกออกเป็นต้นกล้าน้อยๆ นี่ไปอีกแปลงหนึ่ง แปลงกำลังทำก็มี หว่านงอกแล้วก็มี โตแล้วก็มี มีทุกชนิด เพราะว่าเฮามีผักขึ้นแผงทุกอาทิตย์ เขาก็ตัดภายในอาทิตย์นี้แล้ว ก็ต้องลงมือสับดิน เตรียมดิน แล้วก็ทำแปลงใหม่ทันที เพาะ แล้วก็ควบคุมการงอกให้งอกได้สมบูรณ์ พอมันงอกแล้วก็ดูแลด้วยน้ำหมัก เอาน้ำหมักมาบำรุง น้ำหมักก็มีสารอาหารเพื่อให้ผักโตไว มีสารอาหารให้ผักได้โต ได้อวบ ได้กรอบ เป็นที่ถูกใจของผู้ ผู้บริโภค ลูกค้าที่รับไปแล้วก็ถูกใจชอบใจทุกคน อาทิตย์ต่อๆ ไปก็มาหาแล้วก็ถามหาผักที่ตัวเองถูกใจทุกๆ ครั้งไป ก็ขอขอบคุณทุกการติดตาม และขอกำลังแรงใจกับทุกคนเลย ขอคนละหนึ่งไลค์ หนึ่งการติดตามเด้อ